你冇屌啊！我屌你老母！你冇屌啊！啊！屌晒啦！條路做乜撚嘢啊？屌啊！你聽下㗎嘛？我唔撚得㗎！你幾有忠心啊？報警啦你咪！報警啦！你老母啊！最會屌啊！489老闆就嘈！我屌你老母！你聽下㗎啦！489乜嘢意思啊你？點樣啊？咩啊？489老闆就嘈！最會屌啊！出街睇路啊，靚仔！屌你老母喺邊度㗎？睇路啊，靚仔邊扮㗎你？你邊扮啊？你邊扮啊？你邊扮㗎你？嚇！我大佬你知唔知邊撚個啊？你打出嚟啊！我打到邊個知唔知啊？邊扮㗎你？夠驚你啊！嚟打出嚟啊！邊扮㗎？你打出嚟啊！我講啊！打！屌你老母細路啊！死靚仔！屌你老母大佬啊！我哋大佬邊個啊？打邊個啊？你打到邊一個啊？佢大佬要射警話。